జిల్లా కలెక్టర్ గారికి రిప్రజెంటేషన్ ఇచ్చేదానికి పాదయాత్ర ప్రారంభించాలని చెప్పేసి వెంకటాద్రిపేట నుంచి జిల్లా కలెక్టరేట్ వరకు ఈరోజు రేపు వెల్లుండి పాదయాత్ర ద్వారా వెళ్లి మెమరాండం సబ్మిట్ చేసేదానికి మేము ప్రయత్నం చేస్తే పోలీసులు పాపం రాత్రి నుంచి అందరినీ లీడర్లను వెంటాడుతున్నారు. ఉదయాన్నే దొరికిన వాళ్ళని దొరికినట్టు వ్యాన్లో వేసుకొని జీపులు వేసుకొని తెచ్చిపోయి పోలీస్ స్టేషన్లలో పెట్టున్నారు. ఇంకా కొంతమందిని ఎక్కడ పెట్టుండేది తెలీదు. మన బీజేపీ రమేష్ అయితే చిత్తగా బాధినారు, చొక్కాయి చించేసినారు. వీళ్ళు అనుకుంటున్నారు కాకిగుడ్డలు ఉన్నాయి కాబట్టి మేము మిమ్మల్ని ఆ మాదిరి గౌరవించాల్సి వస్తున్నారు. మీరు వైసీపీ వాళ్ళ మాదిరి మీరు పనులు చేస్తున్నారు. కాకిగుడ్డలోళ్ళు దయించి మీకు ఆ పని ఎందుకు? వాళ్ళ పని వాళ్ళు చేసుకుంటారు, మీ పని మీరు చేయండి, చట్టాన్ని గౌరవించండి. మేము పర్మిషన్ ఇవ్వమని అడిగినాము, పర్మిషన్ ఇవ్వలేదు. మేము పర్మిషన్ ఇవ్వలేమని మాకు ఒక కాగితం ఇవ్వండి, దాన్ని ఆ కాగితం తీసుకెళ్లి కోర్టులో వేసుకుని పర్మిషన్ తెచ్చుకుంటాము. పర్మిషన్ ఇవ్వరు, రిజెక్ట్ చేసినట్టు ఇవ్వరు. ఇక్కడ మేము ప్రజాస్వామ్యంలో ఉన్నామా లేదా ఆంధ్రప్రదేశ్ లో అని చెప్పేసి అనుమానం ఉన్నారు. ఒక రాజంపేటలో మాత్రం ఒక చాలా దారుణంగా పోలీసులు ప్రవర్తించడం చాలా దారుణంగా ఉంది. దీన్ని తీవ్రంగా ఖండిస్తున్నాం. వెంటనే మన పోలీస్ స్టేషన్ లో ఉన్న మన జేఏసీ నాయకులు కూడా వెంటనే విడుదల చేయాలని డిమాండ్ చేస్తున్నాం. జిల్లా కేంద్రంగా ప్రకటించాలని చెప్పి ఒక నెల నుంచి కూడా రాజంపేట ప్రజలందరూ కూడా వాళ్ళ యొక్క మనోభావాలను తెలియజేస్తూ మరి జిల్లా కలెక్టర్ గారికి వినతి పత్రాలు ఇవ్వడం జరిగింది. అందులో భాగంగానే ఈరోజు జేఏసీ అందరూ కలిసి రాజంపేట చుట్టుపక్కల గ్రామాల ప్రజలందరూ కలిసి మూకమ్మడిగా పాదయాత్ర చేస్తూ జిల్లా కలెక్టర్కి వినతి పత్రాలు ఇవ్వడానికి ఒక కార్యాచరణ అనేది ఏర్పాటు చేసుకోవడం జరిగింది. అందులో భాగంగానే ఈరోజు 9 గంటలకు వెంకటరాజంపేట నుంచి కడపకు జిల్లా కలెక్టర్ దగ్గరికి వెళ్దామని చెప్పి మేమందరం కూడా మాట్లాడుకోవడం జరిగింది. కాబట్టి ఈరోజు బయటికి వెళ్ళడానికి కూడా పోలీసులు మా ఇంటికి 5:30కే వచ్చి ఇక్కడ హౌస్ అరెస్ట్ చేయడం జరిగింది. అంటే ప్రజల యొక్క గొంతును నొక్కే ప్రయత్నంలో ఈరోజు రాష్ట్ర గవర్నమెంట్ చేస్తూ ఉంది. కాబట్టి ఈరోజు పోలీసులు కూడా వాళ్ళకే కుమ్మక్కయ్యి ఈ విధంగా చేస్తూ ఉన్నారు. ఇది కరెక్ట్ కాదు. ఎందుకంటే ఊరి కోసం ఉద్యమం చేస్తున్నాం, మా సొంతం కోసం మేము ఉద్యమం చేయాలా. అన్ని కూడా ప్రజల యొక్క మనోభావాన్ని దెబ్బతీసే విధంగా చేస్తూ ఉన్నారు. అంతేకాకుండా అన్నమయ్య పుట్టినటువంటి గడ్డ ఈరోజు అన్నమయ్య గారిని కూడా మీరు అవమానిస్తూ ఉన్నారు. కాబట్టి దయచేసి మరి 1 నెల రోజులు అవుతుంది. పోయిన నెల 26వ తేదీన మీరు ప్రకటించడం జరిగింది ఈ జిల్లాలు ప్రకటించినప్పటి నుంచి కూడా రాజంపేట ప్రజలందరూ కూడా ఇబ్బందులు పడుతూ ఉన్నారు, చాలా మనోవేదనతో గురవుతా ఉన్నారు. కాబట్టి వీళ్ళ యొక్క ప్రజల యొక్క మనసును అర్థం చేసుకొని మళ్ళా రాజంపేటని జిల్లా కేంద్రంగా ప్రకటించాలని చెప్పి నేను